এন গইত্তে গইত্তে মুসলমান সকরাত চলের। কিছুক্ষণ ফরে দেখিলাম দে মুসলমান ইবাত্তে তোবার আর হনো টাইম নাই। হঠাৎ মাইজ্জে মুসলমান আতিক্কে চোখ ফাগাইয়েরে, নিজর বাফর মিক্কা ন চাই, নিজর মার মিক্কা ন চাই, নিজর স্বামীর মিক্কা ন চাই, নিজর হনো কিয়ার আত্মীয় স্বজনর মিক্কা ন চাই, শুধু মুসলমান মৃত্যু অইবার আগদিয়েরে ইক্কিনি গরি চোখ ফাগাইয়েরে মুসলমান হাতর ইশারায় নিজর সন্তান হাঁদের দে ইক্কে উজু মুসলমান হাত টানি দিয়ে। এই অবস্থা দেখিয়েরে মুসলমান সমস্ত বেয়াগ্গুন হাঁদের। এই হাতটা দি দিয়ানোর সাথে সাথে মুসলমান ইবার ফরান গেইয়ে, হঠাৎ মাইজ্জে এন্তেকাল অই গেইয়ে। এহন ফোয়ারে হনো কেউ রাখিত ন ফারের। আতিক্কে মাইয়াফোয়া যিবার কোলত আছিল, এই মাইয়াফোয়া ইবা মুসলমান ধৈর্য ধরিত ন ফারি, মার ঢাগদি মুসলমান ফোয়া ছাড়ি দিয়ানোর সাথে সাথে মা তো এন্তেকাল অই গেইয়ে। দেখিলাম দে ছোড মাসুম বাইচ্চা ফাল মারি মুসলমান মরা মার বুগুর মাইজ্জে উডিয়েরে মুসলমান হল্লা দিয়েরে বউ বউ। এক এক ফুলর এক এক খুশবু, এক এক ফুলত্তুন এক এক ডইল্যা মধু আহার গরিত ফারে। এ হতাল্লাই ওয়াজ যে গরিবো গরক, শেষ পর্যন্ত চেষ্টা গরিবেন হুজুর তারার সোহবতত জমি থাকি নিজুল্লাই দোয়া গরিবেন, নিজুর হায়াত পরিবর্তন গরিবার চেষ্টা গরিবেন। সামনে আল্লাহ তাআলায় আলেম উলামার মাধ্যমে, সমাজর প্রবাসী অলর মাধ্যমে, মুরব্বি অলর পরামর্শয় এই সম্মেলন কিয়ামত পর্যন্ত টিকে রাখে ফান বেগ্গুনে হাছ দোয়া গরিবেন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফর ফর আল্লাহ পাক রব্বুল আলামিনর কালামুল্লাহ শরীফত্তুন অল্ফ গরি আয়াত শরীফ তেলাওয়াত গইজ্জি বরকতল্লাই। এহন দেখিবেন দে মগরিবর টাইম অই গিয়ে। কিন্তু টাইম অইলো সারা দিনর মাইজ্জে আসরর নমাজর ফরে মগরিবর আগর টাইম ইবা অইদে বেশি বরকতওয়ালা টাইম, বেশি মূল্যবান টাইম। কিয়া? দুনিয়ার যেদুক্কুন মানুষ এন্তেকাল অয়, এন্তেকালর ফরে মানুষরে যে যে টাইমত কবরস্থানত দফন গরিবো গরক। আঁরার এডে বেশিরভাগ তো জানাজা 9টা 10টার এডে ভিতর অয়। যে যে টাইমত এন্তেকাল অইবো অক, যে টাইমত জানাজার নামাজ ফড়ি দফন গরিবো গরক। মানুষ ইবারে কবরত দিয়ানোর ফরে ফেরেশতা অল যেত্তে সুয়াল জোয়াব গরিবাল্লাই আইয়ে, মইয়ত ইবার শরীরত যেত্তে রুহ ঢুকাই দে, ইবা কবরত মাইজ্জে জীবিত অনর সাথে সাথে আতিক্কে বলে দেখিবো দে ইবা সূর্য ডুফি যার ফান ফান লাগে। টাইম ইবা ইয়া। তো যারা নেককার মানুষ, নমাজি কালামি মানুষ, ইতারার লয় সুয়াল জোয়াব যেত্তে মুনকির নকির ফেরেশতা অলে গরিবো, মইয়তে বলে জোয়াব দিবো দে, অনরা এক্কানা অপেক্ষা গরন, সূর্য ডুফি যার গই, আঁই আসরর নমাজটান ফড়ি লই। সুবহানাল্লাহ। এই টাইম ইবা বেশি বরকতওয়ালা টাইম। তাই যে আয়াত শরীফ অনরার সামনে তেলাওয়াত গইজ্জি, আঁরে বিষয় দিয়ে দে পিতা মাতার সম্পর্কে কিছু হতাবার্তা হইবে। মাহফিল ইয়ানর মাইজ্জে বেশিরভাগ বিষয় ইবা আঁরে ফতি বছর দেয়া যায়। খুব খিয়াল গরিবেন, পিতা মাতা কি জিনিস, আঁরা ইন আইজো ফইজ্জন্ত এত ওয়াজ কালাম গরনর ফর, হুননর ফর, এত বড় এক্কান আঁরার কলবত বেরাম তৈয়ার অইয়ে দে, ইয়ান আসল বেরাম ন, ইয়ান অইয়ে দে এক্কান কিয়ামতর আলামত। কিয়ামতর আলামত অইলো, সন্তান অলে নিজর মা বাপ, জন্মদাতা মা বাপ বাদ দি আরেকজনরে প্রাধান্য দেওন, আরেকজনরে আদর কদর বেশি গরন, আরেকজনরে মা বাফত্তুন বেশি আম্মু আব্বু ডাহন, ইয়ান কিয়ামতর আলামত। তো আরেকজন মানি ইবা ওর এরি। আবার ইয়ানর মানি ওয়াজর মাইজ্জে ইয়ান ন হঅর, মা বাফ লই বই থাকো, উই ওর এরি সম্মান ন গইজ্জু, মেহমানদারি ন গইজ্জু, ইজ্জত সম্মান ন গইজ্জু, এন নয়। যে যে স্থানর মাইজ্জে আছে, প্রত্যেক জনর স্থান ইয়ান এক্কান নির্দিষ্ট আছে। যে যত বড় স্থানত থাকিবো থাকক, সন্তানল্লাই মা বাফর উদ্দি ফোয়াছাল্লাই বড় স্থান কিছু অইত ফারে না? ন ফারে। সন্তানল্লাই মা বাফত্তুন বড় মুরুব্বি হনো কেউ অইত ন ফারে। সন্তানল্লাই মা বাফত্তুন বড় স্থান দিয়ইন অই ন ফারে। এ হতাল্লাই আল্লাহ তাআলায় কোরআনর মাইজ্যে মা বাফ সম্পর্কে, ফুজ্জি সম্পর্কে হাল্লয় হন হন ডইল্যা সম্পর্ক গরি চলিবে। আল্লায় কোরআনর মাইজ্যে ডাইরেক্ট আল্লাহর বন্দা অলরে আল্লাহ তাআলা ওয়াজ গরি দিয়ে। আচ্ছা, এক্কান জিনিস চিন্তা গরন, নিজর ফোয়াছা যুন আছে, ইসারা অন অইতে লই 18, 20, 22 বছর ফইয্যন্ত যিয়ান জীবন যাপন গরে, বনুয়ানিবার আগে মা বাফর লয় যিবা সম্পর্ক থাকে, মিল মুহাব্বত থাকে, বউ আনিবার ফরদিয়ারে প্রায় সমাজত ফোয়াছার লয় আর সম্পর্ক ইবা থাকে না? তে সম্পর্ক বুঝি গেল হডে? ইবা তো মৃত্যু ফইয্যন্ত রাখি দেওন আছিল। তোঁয়াল্লাই তোঁয়ার মা বাফ, তোঁয়ার উমর অইয়্যে দে মুস্তাজাবুদ দাওয়াত। তামাম পৃথিবীর মইধ্যে আল্লায় যত শ্রেণীর মানুষ আল্লায় দুনিয়াত ফাটাইয়্যে, তাবিন, তবে তাবিন, সাহাবায়ে কেরাম অইতে লই বড় পীর সাব, খাজা সাব, দেশর প্রধানমন্ত্রী, রাষ্ট্রপতি অইতে লই দুনিয়ার যত গুরু আছে তোঁয়াল্লাই সবচেয়ে বড় অনল্লাই বড় মুরুব্বি বানাই দিয়ে দে আল্লাহ তাআলায় যার যাল্লাই তাতার মা বাফ। ও ররির বিয়ার ফরে যেভাবে সম্মান গরা যায়, দাওয়াত দিয়েরে বাজারত্তুন বিভিন্ন ধরনর নানাস্তানি যেত্তা আইবো আইয়ুক। শাশুর শাশুড়ি মেহমান আইদ্দে, ইবা মেহমান। ইবারে যেইভাবে আঁরার দেশর মাইজ্যে জামাই অলত্তে আপ্যায়ন গরা যায়, নিজর হায়াতর মাইজ্যে উগ্গুয়া দুয়া তিন্নুয়া ফোয়া মা বাফত্তুন বিয়া শাদি গরনর ফরে জুদা অই গিয়ে। জুদা অনর ফরে আঁল্লাই বড় মুরুব্বি আঁর মা বাফ, আঁর অররিয়াই এত বড় আয়োজন গরিয়েরে যেভাবে আপ্যায়ন গরি, অনর মেহমানদারি গরি, নিজর মা বাফরে এন্ডইল্যা হনোদিন দুনোজন বুড়া বুড়ি দুনোজনরে দাওয়াত দিয়েরে এন্ডইল্যা হনো এক্কান আচরণ দেহাইয়্যে নে? পৃথিবীত হনো কেউ ন দেহায়। আরো যত বুড়ো, তত মা বাফত্তুন সরিয়েরে কি ফিছে আইয়্যে। তোঁয়ারে তুঁই শেষ গরিবে, তোঁয়ার জীবন তুঁই নষ্ট গরিবে, কেউর কিছু গরর নাই। এতাল্লাই আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে দুই শব্দ বুঝাই দিয়ে দে, ও আঁর উম্মত অল, দুনিয়ার মাইজ্যে হজ গরো, জহাত দো, তুঁই অনর দান জহাত গরো, নমাজ ফরো, জিকির আজকার গরো, ওয়াজ হুনো, হুজুর অলর লয় সম্পর্ক রাখো, যে যিয়ান গরিবে গরো। আল্লাহরে রাজি গরিবার লাই দুনিয়ার বেক্কিন গরা লাগবে। আল্লাহ রাজি অইবো দে, তুঁই যুদি তোঁয়ার মুরুব্বি অলরে রাজি গরিত ফারো, তোঁয়ার উঅর যুদি তোঁয়ার জন্মদাতা মা বাফ দুনোজন দুনিয়াত সন্তুষ্ট থাকে, তোঁয়ার এবাদতর উঅর স্বয়ং আল্লাহ পাক রব্বুল আলামিন সন্তুষ্ট থাইবো। আর যুদি মা বাফ নারাজ, বছর বছর হজ গরর, মা বাফর খোঁজ খবর ন লর, মা বাফরে হষ্ট দিয়ো, নমাজ ফরর, হোয়ালত গা গরি ফেলাইয়ো, এন্ডইল্যা মুরুব্বি নারাজ থাইলে আল্লাহ তাআলায় তোঁয়ার হনো এবাদতর উঅর আল্লাহ কি অইতো ন? নারাজ অইতো ন। এবেলা চিন্তা গরি চঅ, আঁরার দেশর মাইজ্যে আঁরার মুরুব্বি অল, মা বাফ অল, ফুজ্জি অলর হাতর মাইজ্যে হন্ডইল্যা নির্যাতন ভোগ গরের এহন বর্তমানে। জীবনত হনোদিন হনো দুশমনর লয় হইজ্জা গরি চোগুর ফানি ন ফরে। এন্ডইল্যা মুরুব্বি অলরে নিজর জন্মদাতা ফোয়ায় রাইত দিন হাঁদাদ্দে বউত সন্তান নাই? আছে। আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من من الرحمة وقل رب ارحمهما كما ربياني صغيرا. خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیک نام. কেনা বই বই আরে হতদিন ভাবিবে, আঁরা ছোড হালে আঁরার মা বাফত্তে ফইসা ন থাইলো, সামাইন্য রিক্সা চলাই, সামাইন্য মেডি হাডি, সামাইন্য মাইনষর হাজ-কর্ম গরি, হাট বাজার গরিবাল্লাই বাজারত গেইয়ি, বাজার সাজার গরদ্দে এন সিস্টেমে গরে, আইবার সমত মাইজ্জে নিজর ঘরর মাইজ্জে গুরা-গারা ফোয়াছা আছে দে, ইতারাল্লাইও কিছু আনিত ফারে ফান। ফইসা বাঁচার দে। কিল্লা জানে দে আঁই ঘরত যনর সাথে সাথে আঁর ফোয়াছা তোর সামনে আইয়ারে আত বাজাত তোয়াইতো নয়, আগে বস্তুর মুড়া তোয়াইবো। এন্ডে অইলে প্রায় ঘরর মাইজ্জে মা বাফ বাজার, বাফ যুদি বাজারত্তুন আইয়ে, এক্কান না এক্কান ফোয়াছায় যাইয়ারে হাজা গরি ধরি ন তোয়ায়? তো বাফে এত হষ্ট গরি হাট বাজার আনি 2-4 টিঁয়ার অইলেও নাস্তা আনিয়ারে হইলে ফোয়াছার হাতত দিয়ে। ইয়ার ফরও হনো উগ্গা সন্তান আতিক্কা গোস্সা গরিয়ারে হানা ন হাই ঘুম গেইয়ে। যতক্ষণ ফোয়া ইবারে হানা হাবাই ন ফারের ঘুমত্তুন তুলি, এতন মা বাফে গালর মাইজ্জে ভাতর গরাস দিয়ে নে? ন দে। এই ফোয়ায় হনো মিক্কা গোস্সা অইয়ারে বাইরে গেইয়ে, যতক্ষণ বুড়ো হালে বাফে লাডি লই ফোয়ারে তোয়াইয়ারে ঘরত ন আনে, এতন মা বাফর দিল শান্তি অইয়ে নে? ন অয়। হার অক্তত হার সমত মাইজ্জে মুসলমান, ইবা কেন মা, কেন বাফ, ঘুম যদ্দে মুসলমান, তোঁয়ারে হতবারর ধরে শীতকাইল্যা রাতিয়ে, এমন ভাবে ঘুমর মাইজ্জে ফেশাব গরি দর, কিছুক্ষণ ফর ফর নিজর মায় উডিয়েরে মুসলমান কেতাহানি বদলাই দের, আবার উমর ভিতর তোঁয়ারে শান্তি রাখের, মায় গোয়াত দিবাল্লাই এক্কান কেতাহানির ব্যবস্থা ফইজ্জন্ত নাই। আর অনরে উমর মাইজ্জে ঘুম নিয়াই সারা রাইত তবর শীতকালে ডেবাল হেলান দি দিয়েরে মায় মুসলমান চেতন ন থাকে না? হার অক্তত হার সমত আঁর অনর খেদমত গরি গরি মা বাফে মুসলমান আঁরারে যেত্তে মানুষ গইজ্জে, তোঁয়াত্তে বিবাকে ন আছিল না, তুঁই যেত্তে টিঁয়া হামাইন্যা অইয়ো, তোঁয়ার বাফে চলাফিরা গরি ন ফারের, মায় চলাফিরা গরি ন ফারের, হাট বাজারর মাইজ্জে টিঁয়া লই যদ্দে, এই অক্তর মাইজ্জে তোঁয়ার মা অসুস্থ অবস্থা, তোঁয়ার বাফ অসুস্থ অবস্থা। এন টাইমর মাইজ্জে মুসলমান বাজারত যাইবার সমত যুদি নিজর মার হাঁছে যাই হইতে দে অয়, মা, অনত্তে কিছু হাইবাল্লাই মনে হঅর নি, তুঁই মুসলমান উগ্গা শব্দ ফুছর লনর সাথে সাথে মায় রহমতর নজর দি তোঁয়ার মিক্কা চাই ফুছর লইতো দে, ফুত, হাইতাম মনে হইলে তোঁয়াত্তে টিঁয়া আছে না? কেন দৌলতমন, হাইতো মনে হঅর, ফকেট ভরা টিঁয়া থাইলে, আনিস ন হয়, ফুছর লদ্দে ফুত, তোত্তে টিঁয়া আছে না? তুই যুদি এদ্দুর মাইজ্জে আঁত্তে টিঁয়া থং অক, অনত্তে কি হাইতে মনে হয় হঅ। হামোহাই ন হইলো, হাট বাজার গরি আইবার সমত তোরা কলা আপেল যুদি আনি মার হাঁছে বাফর হাঁছে দিতে দে অয়, ইন গালত দিবার আগে বোঁদা ইবা হাতত লনর সাথে সাথে আল্লার হাঁছে দুই আত তুলিয়ারে চকুর ফানি ন ফেলাইতো? এই মা বাফ, পৃথিবীর মাঝে মুসলমান আলেম মারা গেলি আলেম ফর, বুজুর্গ মারা গেলি বুজুর্গত্তুন দোয়া লইন্যা ফর, প্রধানমন্ত্রী একজন যাইলে আরেকজন আইয়ের, অলি অল একজন যাইলে আরেকজন অর, মসজিদুল ইমাম একজন যাইলে আরেকজন অর, মেম্বার একজন যাইলে আরেকজন তৈয়ার অর, যে হনো সময় মাঝে একজনর জাগা একজন পূরণ গরিত ফারের, কিন্তু পৃথিবীর মাঝে নিজর জন্মদাতা মা বাপ হারাই ফেলাইলে কিয়ামত পর্যন্ত আর ফাইবে ফাল্লা না। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, তামাম দুনিয়ার মাঝে যত অলি, গৌস, কুতুব, আবদাল আছে, আল্লাহ ফরমাদ্দে, দুনিয়ার মানুষ অল, তোঁয়াল্লাই তোঁয়ার মা বাপ বড় পীর সাবত্তুন বড়, তোঁয়াল্লাই তোঁয়ার মা বাপ খাজা সাবত্তুন বড়, তোঁয়াল্লাই তোঁয়ার মা বাপ তোঁয়ার দেশর মেম্বার চেয়ারম্যানত্তুন বড়, আঁল্লাই অনল্লাই আঁরার মা বাপ প্রেসিডেন্টত্তুন বড়, আঁল্লাই আঁরার মা বাপ গৌসুল আজমত্তুন বড়। হারন সমস্ত দুনিয়ার বেয়াগ্গুনে যুদি বইয়ারে আঁল্লাই দোয়া গরে, দোয়া আল্লাহ তাআলার দরবারত কবুল অন ন অনর সম্ভাবনা আছে। আঁর মা বাপ অশিক্ষিত, আঁর মা বাপ হনো আলেম নয়, আঁর মা বাপ হনো ইউনিভার্সিটির প্রফেসর নয়, আঁর মা বাপ রিক্সাওয়ালা, আঁর মা বাপ ধান চাষবাস গরে, খেতি হুলা গরে, আঁর মা বাপ বিরেন অই গেইয়ে ফঅল, এন্ড অইলে ফঅল অইলো, রিক্সাওয়ালা অইলো, ইস্কুলর হনো ফাজলি দিয়েও ন অইলো, আলেম ন অইলো। নিজর মা বাফে আল্লাহর হাছে হাত তুলি দোয়া গরনর সাথে সাথে আল্লাহ তাআলায় বলে মা বাফর দোয়া সঙ্গে সঙ্গে কবুল গরি লয়। সুবহানাল্লাহ। আল্লায় এন ভাবে ফুজ্জি অলর লই, মা বাফর লই এক্কান অন্তরর মহব্বতর সৃষ্টি গরি দি। আঁরার এই দেশর মাঝে প্রায় মানুষ প্রবাসী ন? ইয়া বউত কিয়াই প্রবাসী অলে দোয়া চার এরে। টিঁয়া দি 10,000, 5,000, আঁরার লাই এক্কানা দোয়া গরাইবে। এন্ড অইলে প্রায় ধরিয়ে আঁরার দেশর নিয়ম দে এরি। চাই অনে এক্কান জিনিস চিন্তা গইজ্জো নি, অনর মা ফুয়া নতুন অক, ফুরন অক। প্রবাসত্তুন আইয়ারে যক অথবা নতুন প্রবাসত যক। আঁরার দেশর এক্কান নিয়ম দে, হনো এক্কিয়ে হনো এক্কান হামত যাইবার লাই আগ্রহ গইল্লে, যেদ্দুর ফারে ঘরর মাঝে সপরিবার মা বাফে আলেম উলামা নিয়েরে এক্কান দঅত ফরন, এক্কান অনর কিছু দান সহাত গরন, সদকা গরন, ইয়ান অইয়ে দে আঁরার দেশর এক্কান নিয়ম। একবারে গরিব অইলেও দুই চাইর ফাঁচ জন আলেম দিয়েরে এক্কান সেবা দন ন ফরে। আর বড় যদি ফইসাওয়ালা অয়, ইবাত্তে মহব্বত লার, মেহেরিয়া মাদ্রাসার আলেম, মুআবিনুল ইসলামর আলেম, এলাকার ইমাম অল বেয়াগ্গুন ঘরত ডাহাই দৌড়াই হানো হাবার, আবার দাওয়াত ফরাইয়ারে ফইসা দে, দোয়া চার, হুজুর, অমুক দিন আঁর ফুয়া বিদেশত যাইবো, এক্কানা দোয়া গইজ্জন দিলে দোয়া ন চায়? দোয়া চাই। যুক্তি হদ্দে, অনে সমস্ত বেয়াগ্গুনর লাই আয়োজন গইজ্জো দে, নিজর ফুয়া যাইবো গই দে দোয়ার লাই। আজিয়া শুক্রবার, জুমার আগদি বিশাল গরিয়েরে দোয়া গরাইয়ো আলেম উলামা বেয়াগ্গুন দি। আবার জুমাত যাই ইমাম সাব হুজুরর হাতর মাঝে টিঁয়া দিয়ো 500। ইয়ান ভালা হাম, আলেম দে, একিন দে এরি। হুজুর এক্কানা দোয়া গইজ্জো। কিন্তু এক্কান জিনিস বুঝিবে দে, এত দোয়ার লাই টিঁয়া দিলম, ফইসা দিলম, হানা ফিনা হাবাইলম, অন্তরত্তুন অনর ফুয়ার লাই ন হঅন ফইজ্জন্ত কেইতে হঅর দোয়া গরানি আইবো না? আইস্তো নয়। আবার হঅনর ফরও টিঁয়া দিয়েরে যদি দোয়া গরো, দোয়া গরিবো দে আছা, তোঁয়ার ফুয়ার লাই ইবার দিলত এদ্দুর টান থাইক্তো নয়, এক ফোঁড়া চকুর ফানি আইস্তো নয়। খেয়াল গইজ্জো, জুমার নামাজর ফরে মুসলমান ঘরত গেইয়্যে, দঅত ফরা শেষ অইয়্যে, আত্মীয় স্বজন বাড়ির মাঝে আইয়েরে মুসলমান জমি গেইয়্যে। এশার নামাজর ফরে নিজর মা বাপ সমস্ত বেয়াগ্গুনে মুসলমান শেষ হানা হাইবার লাই চার, আর সন্তানর লই একত্রিত হানা ফিনা হাইত ফারে না ন ফারে? সমস্ত ভাই বেরাদর, নিজর মা, নিজর বাপ প্রবাসত যিবা যাইবো গই, ইবা সই বইস্যি, বইস্যি দে আছা মুসলমান, এন টাইমর মাঝে নিজর মায় যিবা প্রবাসত যাইবো গই, ইবারে নিজর ফাতত্তুন তরহারি তুলি তুলি ন দের না? হানো হার, আঁর ফুতর লই আর হানা ফিনা হাইত ফারি নে ন ফারি। আল্লায় আর হাবায় না ন হাবায়, মার ডাগদি বুয়াই, অথবা বাফর ডাগদি বুয়াই, চঅন গই আসল জিনিস দিয়ান, ইয়ান তুলি তুলিয়েরে ফুয়ারে তুলি দের, হাইলো, এরি ফেলাই যাইলো, মা ইত্তু ন দের। সমস্ত বেয়াগ্গুনে মুসলমান হানা ফিনা হঅনর ফরে আত্মীয় স্বজন যারা প্রতিবেশী আছে, ইতারা মুসলমান আস্তে আস্তে লাকিস বাঁধের, তার হঅর চঅর তৈয়ার গরের। এই টাইমর মাঝে নিজর মায় হানা ফিনা শেষ গরি ফাকঘরর মাঝে সমস্ত মুসলমান হাজকর্ম বেয়াক্কিন সারিয়েরে, যেত্তে মুসলমান ফাকঘরর বাত্তি নিভাই দি সাম্মর মিক্কে কদম দিয়ে, যাইয়েরে মুসলমান মাঝখানে দেখেদ্দে নিজর ফুয়ার হঅর চঅর বেক ভরের, গাট্টি বাঁধের, মায় দেহনর সাথে সাথে হনো কেয়ারি হইত ন ফারে, শুধু চকুর ফানি ফরে, চারি হঅরদি চকুর ফানি ফুঁছে। এই গাট্টি দেহনর সাথে সাথে মায় বুঝিত ফাইজ্জে হালিয়া সকালে ফুয়াইত্তে আঁর ফুয়া বাইর অইবো দে, হঅর চঅর তৈয়ার গরের, গাট্টি বাঁধের। ও মুসলমান, এক্কানত বই বই আল্লাহর দরবারর মাঝে মনে মনে হাঁদের, আল্লাহ, আঁর হাতর মাঝে 20-22 বছর আঁর সন্তান লালন ফালন অইয়ে। ইয়া আল্লাহ, বউত বড় দিলত আশা লই, অনর 6500 মাইল দূরি, 5000 মাইল দূরি কিছু হালাল হামাই রোজগার গইত্তো বাইর অর। ইয়া আল্লাহ, আঁর সন্তানরে তোঁয়ার হাতর মাঝে আমানত দিলাম, যাতায়াত ইয়া আল্লাহ আসান গরি দিয়ো। যে আশা যার, আঁর সন্তানর সমস্ত আশা পুরা গরি দিয়ো। টিঁয়া ন দিলো, হানা ফিনা ন দিলো, দোয়া ইয়ান গরেদ্দে একমাত্র নিজর মা বাফে নয় না? সারা রাইত ভর মুসলমান কিছু না কিছু বিয়াক্কুন ঘুম গেইয়্যি। মায় বিছানার মাঝে মুসলমান ফইজ্জে দে, ঘুম ন আই, শুধু সইদ্দর ফরিলার। আগামী হাইল ফজরর মাঝে আজানর সাথে সাথে আঁর ফোয়া তোঁয়াত্তুন আলোক অই যাইবো। ফোয়াইত্তে উডি আবার মুসলমান যেদ্দুর ফারে এদ্দুর মায় সন্তানরে হাবাইয়েরে বিদায় দিবার লাই সমস্ত ঘরর মাঝে নাস্তার আয়োজন গরি, হানা ফিনা বিয়াক্কিন শেষ গরনর ফরে যেত্তে মুসলমান হসুর গদ্দি ঘরত্তুন বাইরে বেত্তে মুই আস্তে আস্তে মুসলমান নিজর ভাইউরি মাতার, বইনুরি মাতার, সমস্ত বিয়াক্কুনুরি মাতনর ফরে যেত্তে নিজর জন্মদাতা মার হাছে গেইয়্যি, মায় মুসলমান সন্তানর গলা বেড়াই ধরি মাত্র সাথে সাথে বেহুঁশ অই যাদ্দে নয় না? এন ভাবে মুসলমান গইজ্জিদার এরি ন দের, বাফও হাঁদের, মাও হাঁদের, হাত বুলই দের, সন্তানে যেত্তে মাত্তুন আলোক অইয়্যি, তাড়াতাড়ি উজু হালাম বানাই সইদাত ফরি আল্লাহর দরবারর মাঝে দোয়া গরের। এই হতাল্লাই আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। কিন্তু আঁরার দেশত হদুন নিষ্ঠুর ফোয়া আছে, যাইবার সমত মায় অনর বেহুঁশ অই ফরি রইয়্যি, বাফর চোগুর ফানি, ইন ছাড়া কিছু ন দেখে। ইতে বিদেশত যাই, ফইল্যা শান্তি দিয়ন আছিল, ও মা বাফ তোঁয়ারা দোয়া গইজ্জো, আল্লায় আঁরে সহি সালামতে মঞ্জিলে মকসুদ ফোঁছাইয়্যি, তোঁয়ারার দোয়া আল্লায় কবুল গইজ্জে। ইন তিন ন গরি, মা বাফে চাই রইয়্যে হবর গানা ইন্নে ন আইয়্যের। কিন্তু বউত হদুন নিষ্ঠুর সন্তান আছে দে, ইতারা যাই মত্তর ফইল্যা আগে হবর হয় দে, ওর ওরিরে। এন্ডলে বউত ফোয়া নাই? আছে। ওর ওরিরে হবর হয়, আঁর মা তো যাই ইক্কু যাইলে আঁর মারে এক্কানা হবর গান হইবে দে, আঁই ফুসি আই ফান। বউত সন্তান, বদকার সন্তান আছে, তোর ডইল্যা সন্তানর দরকার নাই, তোরে তুই নিজে শেষ গর দে বেডা। সহি সালামতে মার দোয়ায়, বাফর দোয়ায় ফুঁইছ্যুস দে, যদি মা বাফে হুইন্তু দই, দিল্লান হত বড় অইতো ফাল্লা, হত বড় অইতো। তুই মা বাফরে ন হইলি, অত বউরে হন, নইলে অনর ওর ওরে হন, যাক, ইয়ান হনো মা বাফর দিলর মাঝে হষ্ট ন আনে। আর মাঝে মধ্যে গরে কি? টিঁয়া ফইসা হামাই, বউত ফোয়া আছে, মা বাফে আর চোগে ন দেখে টিঁয়া ফইসা। ওর বাড়ির ইন্দি টিঁয়া দুই চাইর 10-20 হাজার ফাটাই, হয় দে ইক্কু যাইলে আঁর মা বাফরে এক্কানা হরজর লাই 1000 আনিক টিঁয়া দিয়ো। কিন্তু বউত নাই, উন্দি দে, হরজর লাই মা বাফরে 1000 আনিক টিঁয়া দিয়ো। আচ্ছা, তুই 1000 গো টিঁয়া ইন্দি ন ফাটাই, ডাইরেক্ট যদি তুই মার হাছে, বাফর হাছে ফোঁছাতি, আঁই যেদ্দুর ফাদ্দি দি, যে সমর মাঝে লাগে আঁরে হইবে, উন তোঁয়ারার হাছে ফোঁছাই দি। 1000 টিঁয়া ইবে মা বাফে ডাইরেক্ট হাতত ফাইলে, 1 কোটি টিঁয়া ফাই ফান ন গইত্তো? আল্লাহর হাছে হাত তুলি দোয়া গইত্তো, আল্লাহ, আঁর ফোয়া রক্ত বেচা ফইসে, মেহনতর ফইসে, 1000 ইউনিট বদলর মাঝে কোটি টিঁয়া বানাই দও। উন্দি ঘুরাইয়েরে দদ্দে, বউত সমর মাঝে মা বাফে গোস্সা গরি ন লদ্দে ন আছে? কি বুঝো? ও মুসলমান ভাই বন্ধু অল, দুনিয়ার যুবক অল, দুনিয়া গুরা বাদ দিত ফারো, মা বাফরে কেনে বাদ দিত ফারো? দুনিয়া তোঁয়াল্লাই এক্কাত অইত ফারে, নিজর মা বাফ কেনে তোঁয়াল্লাই মুসলমান, এই হুন্নে তোঁয়ার ভিতর থাইত ন ফারে। সমস্ত পৃথিবীর মাঝে নিঃস্বার্থ টিঁয়া ছাড়া, ফইসা ছাড়া, ও মুসলমান, ভাত ন দর, ফানি ন দর, 2 বছর ফইয্যন্ত মা বাফর লয় হনো যোগাযোগ নাই, যুদ্ধ হর, এই অক্তর মাঝে হনো এক্কান এক্কান জাগার মাইজ্যে তুরুর মুসিবত অইয়ে ফাঁড় লাইলে, সাথে সাথে অনর বোরকা লই, লাডি লই, তোয়াইবার লাই মুদ্দাদ্দুন মা বাপ নয় না? ভাত ন দিল, ফানি ন দিল, তুই আতিক্কে এক্কান এক্সিডেন্ট অই যেরি, তুই 2-3 বছরর দুখ যিন আছে, তাড়াতাড়ি বুঝই, ফরি, যাইয়েরে মরি সন্তানরে তোয়াইতো যার গই, এনে সইদাত ফরি দোয়া গরের, ইয়া আল্লাহ, হনো এক্কান অসুখত ফইজ্জু, হাসপাতাল সিডুর মাইজ্যে মুসলমান ধরফরর, অসুখী মুসলমান তোরে এন ভাবে লাগ লইয়ে, তুই হনো ফালদি ভালা ন অর, নিজর মায় দেহনর সাথে সাথে, ও মুসলমান, তোঁয়ার হইছালি সইজ্য গরি ন ফারি, আল্লাহর দরবারর মাইজ্যে কি হঅর, আল্লাহ, আঁর সন্তানর বেরাম ইন আঁরে দঅ, আঁর যা হায়াত আছে সমস্ত হায়াত ইন আঁর সন্তানরে দিয়ো। এই মা বাফে দোয়া গরে যেন, আল্লাহ, আঁর ফোয়ার বেরাম তো আঁর হইছালি সইজ্য ন অর, আঁর ফোয়ার বেরাম ইন আঁরে দঅ, আঁর হায়াত ইন আঁর ফোয়ারে দান গরো। এন অইলে মা বাফরে আজিয়ে যে হষ্ট দে দের সমাজর মাইজ্যে মুসলমান ভাই বন্ধু, ইন কিয়ামতর আলামত। আর বউত সমর মাইজ্যে চঅন গই, ছঅ আত্ত ফোয়া। বেক্কুন ফইসাওয়ালা। বুড়ো বুড়ি মা বাফরে ন চার, ইতে কা জুদা অইয়ে, আঁইও জুদা অইয়ুম, ইতে কা জুদা অইয়ে, আঁইও জুদা অইয়ুম হই বেক্কুনে জুদা হার। ওই উগ্গা মাইয়া ফোয়া আছিল, গরিবর হাতত বিয়া দিয়ে। মা বাফে এই মাইয়া ফোয়া ইবার হাছে যাইয়েরে আশ্রয় লইয়ে দে মন আছে। মরদ ফোয়াত্তুন মাইয়া ফোয়াত্তে মা বাফর মহব্বত বেশি ন? বউত বেশি। হাজার হাজার মরদ ফোয়ালর হাতর মাইজ্যে ফাত্তা ন ফার, হানা ন ফার, ফিনে ন ফার। ওই জীবনান হাডার দে, নিজর উগ্গা মাইয়া ফোয়া গরিবর হাছে দিল, ইবার হাছে দিল, ইবার জামাই রিক্সা চলাইয়ক, যিয়ান গরিব অক, তোঁয়ার খেদমত ইবা গইত্তো চার। তে মাইয়া ফোয়াল বড় কিল্লা? মাইয়া ফোয়া বড় নিয়ামত নয় না? আঁর পয়গম্বরত্তু মরদ ফোয়া ন আছিল, বেক্কুন মাইয়া ফোয়া আছিল দি ন? এতল্লাই মাইয়া ফোয়ার বাফরে গাইল দিয়ন্নান মানা। মাইয়া ফোয়া যত বেশি অইবো, তত আল্লাহর নিয়ামতর শুকর আদায় গরিবে। ইতারা জন্নাতর উছিলে। কিতাবত ঘটনা এক্কান লেখের দে, একজনে হোশ গরি ফোয়ারে বিয়া গরাইয়ে। তো বিয়া গরাইয়ে, বউ যেঁত্তে গর্ভিত অবস্থা অইয়ে, ও ররি একবারে খুশি অইয়ে, নিয়ত গইজ্যে দে উগ্গা নাতি যুদি অয় দে, জোর গরু দি মেজ্জান দিবো। ন বুঝিলে? তেইও নিয়ত গইজ্যে, আর এক্কান নিয়ত গইজ্যে দে, আল্লাহ যুদি ইবা মরদ ফোয়া দে, আঁই ইবার নাম মুহাম্মদ রাইক্কুম। নিয়ত বেক্কিন ভালা ন, কিন্তু আল্লাহ দে দিয়ে দে উগ্গা মাইয়া ফোয়া। তো বউত মাইয়া ফোয়া আল্লাহ তাআলায় মা বাফর ঘরত দেদ্দে, আলেম উলামাত্তুনও বউত মাইয়া ফোয়া নেককার পরহেজগার, আল্লাহর হাছে মর্তবা বেশি অলা বউত মাইয়া ফোয়া ন আছে? ইতে দূর মাইজ্যে ধৈর্য ধৈর্য দুরুক গই, আল্লাহ যিবা দিয়ে। সামনে আল্লাহ দিলি আর উগ্গা অইলেও দিলি। এই অক্তর মাইজ্যে অইলেও মুহাম্মদ নাম রাইক্কুম। অমত তে দ্বিতীয় নম্বর ইবা অইয়ে দে মাইয়া ফোয়া। এন গত্তে গত্তে একজন দুইজন অতে অতে ছজন মাইয়া ফোয়া অইয়ে। তো আঁরার দেশত মাইয়া ফোয়া বেশি অইলে ররি বউর লই আর ইচ্ছে গরে। জামাইও বিয়া আর উগ্গা গরিবার লাই চাইল লয়। আচ্ছা, তুই আর উগ্গা বিয়া গইল্লি, এই ঘরর মাইজ্যে যুদি আস্তা অয় মরদ মাইয়া ফোয়া, এডে কি মরদ ফোয়া অইবো, তোর তো হনো জানা আছে না? তুই যা, যেঁত্তে ছঅ অইয়ে, তে বিবিরে কঠোর ভাষায় হতা হইয়ে, আঁই বউত দিন চাইলাম আর সম্ভব নয়। আঁত্তে যুদি সামনে যিবা অনর আর উগ্গা যুদি আল্লাহ সন্তান দে, ইবা যুদি মরদ ফোয়া ন অয়, তইলে তোঁয়ার লই আল্লাহর সম্পর্ক বিচ্ছিন্ন। মাইয়া ফোয়ালর এক্কান নিয়ম দে, বাইন্দালি গরিয়েরে অইলেও যারাত্তে বুঝ আছে, জামাইর ঘরর মাইজ্যে যেনে এনে থাই যাইতো চায়। মাইয়া ফোয়া ইবা ডরার, আল্লাহ, দিয়ুম দে ছঅ মাইয়া ফোয়া নে, এহন আর উগ্গা যুদি মরদ মাইয়া ফোয়া দয়, আঁই তো ইয়া আল্লাহ আঁর ঘরত, স্বামীর ঘরত থাকন সম্ভব নয়। অনে দয়া গরি আঁর মিক্কা চাই, ইয়া আল্লাহ, অনর হাছে হাত জোর গরি উগ্গা মরদ ফোয়া চাই। অনে ফাইল্লে ইয়া আল্লাহ দয়া গরি আঁরে উগ্গা মরদ ফোয়া দান গইজ্যুন। রাতিয়ে ঘুম গেইয়ে, মাইয়া ফোয়া ইবারে আল্লাহ স্বপ্নত দেহার দে, তোরে যে ছঅ মাইয়া ফোয়া দিয়ানর ফরে তোর অউর গুষ্টি যুন তোর নারাজ অইয়ে, তুই খিয়াল গরিস, তোত্তে পেরেশান অনর দরকার নাই। আঁই অল্প দিনর ভুতর সমস্ত অউর গুষ্টি বেক্কুনে তোর হাছে আঁই নত গরাইয়ুম। এই স্বপ্ন ইয়ান দেখি মাইয়া ফোয়া ইবা খুশি অইয়ে। ইতে স্বপ্নত দেখের দে মাইয়া ফোয়া, যুদি আর উগ্গা মাইয়া ফোয়ার সম্পর্ক হাডি যাইবো, ইতারা তই ইতে হঅর দে ভাই, আঁর আসল হতা ন বুঝিবি নে? আঁর ঘরর মাইজ্যে এন্ডইল্যা এন্ডইল্যা সমস্যা। আঁই গত 2 দিন আগে আঁর বিবিরে হঅর ডঁর হতা হইলম। ইয়ানর হারনে আঁই রাতিয়া ঘুম যনর সাথে সাথে আঁই আতিক্যা স্বপ্নত দেইলম দে, আঁই মারা গেই, মারা যনর সাথে সাথে আঁরে জাহান্নামর ফেরেশতা অক্কলে টানি টানি যেঁত্তে সাতখান জাহান্নামত্তুন ফইল্যার এক্কান জাহান্নামত লই গেইয়্যে, ইয়ত মাইজ্যে নিয়ানর সাথে সাথে আঁই দেইলম দে প্রথম নম্বরে জাহান্নামর দুয়ারর মাইজ্যে আঁর প্রথম মাইয়াফুয়া ইবা থিয়াই রইয়্যে। আঁর মাইয়াফুয়া ডাক দি হঅ দে, ও জাহান্নামর ফেরেশতা অল, এই জাহান্নামর দুয়ারর মাইজ্যে আঁই আছি, আঁর জন্মদাতা মা বাফরে, আঁর বাফরে জাহান্নামত দিতে নয়, যুদি দিয় দে অয়, আঁরে উদ্দো জাহান্নামত দিয়ন ফরিবো। আল্লাহর হুকুম, এই জাহান্নাম ইয়ান বাদ দঅ। হঅ দে দ্বিতীয় নম্বর জাহান্নামত যনর ফরে, এডে দেখিলম দে দুই নম্বরর মাইয়াফুয়া ইবা জাহান্নামর দুয়ারত থিয়াই রইয়্যে। আঁই মাইয়াফুয়ার হারনে জাহান্নামত যন ন ফরে, ইয়ত্তুন যেঁত্তে তিন নম্বরর জাহান্নামত নিয়্যে, ইয়ত যনর ফরে দেইলম দে আঁর তিন নম্বরর মাইয়াফুয়া ইবা জাহান্নামর দুয়ারত থিয়াই রইয়্যে। এন গইত্তে গইত্তে ছওয়ান জাহান্নাম অতিক্রম গরি ফেলাই আঁর ছউয়া মাইয়াফুয়ায় জাহান্নামত্তুন আঁরে বাঁচাইয়্যে। ইয়ার ফরদি যেঁত্তে 7 নম্বরর জাহান্নামত লই গেইয়্যে, দেখিদ্দি আঁরে জাহান্নামত্তুন বাঁচাইন্যা আর হনঅ কিয়াই নাই। ধাক্কাইয়েরে আঁরে জাহান্নামর মাইজ্যে ফেরেশতা অক্কলে ফেলাই দিয়্যে। উডিয়েরে মুসলমান তাড়াতাড়ি নিজর বিবিরে ডাকিয়েরে হঅ দে, তোঁয়ার দিলত হষ্ট দিলম, আঁই তোঁয়ার হাঁছে এক্কান অনুরোধ গরির, তোঁয়ার গর্ভর মাইজ্যে যিবা সন্তান আছে, আল্লাহর হাঁছে দোয়া গরো, ইবা উগ্গুয়া কেন আল্লায় মাইয়া সন্তান দে ফান, যুদি আর উগ্গুয়া মাইয়া সন্তান আল্লায় আঁরে দে দে অয়, সাতখান জাহান্নামত্তুন আল্লায় আঁরে বাঁচাইবো আশা গরি, সুবহানাল্লাহ। এ হতাল্লাই সমাজর ভাই বন্ধু অল, ও জোয়ান অল, প্রবাসী অল, যারা যিয়ত মাইজ্যে আছো, নিজর জন্মদাতা মা বাফর দিলত হনঅদিন হষ্ট ন গরিবা। আল্লায় ফরমাদ্দে, দুনিয়ার মানুষ অল, তোঁয়ার মা বাফর লই এন হনঅ শব্দ আচরণ ন গরিবা, যে আচরণর দ্বারায় মা বাফর দিলত্তুন উহ শব্দ বাইর অয়। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. সন্তানর লই, মার লই আল্লায় যিয়ান ফিট গরি দিয়ে দুনিয়াত কেউর লই ন দে। অনর উগ্গুয়া মাইয়াফুয়া, ফুয়াউন ইস্কুলত ন ফরে, মাদ্রাসা ন ফরে, আইজো দুধর ফুয়া। ইতে মার বুক কেনে চিনে? প্রধানমন্ত্রী হোলত লইলেও আন্দ গরি ফারিবো ফান লার না? উগ্গুয়া ফুয়া যুদি হাঁদে, প্রধানমন্ত্রী হোলত লইলেও আন্দ গরি ফাইত্তো নয়। নিজর আড়াইল্যা ফাড়াইল্যা যেদুগ্গুন মাইয়াফুয়া আছে, হনঅ কিয়ার হোলর মাইজ্যে যিয়ান দিবা দে লইয়েরে আন্দ গরি ফারিবো না? ন ফারিবো। ওই মার হোলত লনর সাথে সাথে উয়াস থাকক, দুন ন ফক, এনে মার দিলর লই বাজনর সাথে সাথে সন্তান অটোমেটিক আল্লাহ তাআলা হাঁদানি বন্ধ গরাই দে। হত্তর দৌলত মা বাফ। আঁই তো আরো হইলম, আঁই যিয়ানর মাইজ্যে নমাজ ফরাই, ইয়ানর ফুক সাইড দিয়েরে এক্কান ধামাইরার ইন্দি। তো মানুষ বেক্কুন ওই আকিদের। আঁরে একদিন মানুষ উগ্গুয়া হঅ দে, হুজুর, উগ্গুয়া মাইয়াফুয়া সকরাতত ফইজ্যে, অনত্তে এক্কানা নমাজর ফরে যন ফরিবো। এহন ওই আকিদের দে, আঁরার হনঅ আকিদের মানুষজন নাই দে, আঁত্তে যাইবাল্লাইও মনে ন হঅর। আবার যাক, এতিক্কিন যেত্তে মহব্বত গরে নমাজ ফরি রিক্সা এক্কান লইয়েরে গেলম। যনর ফরে দেখিদ্দি মাইয়াফুয়া ইবা, আইজো জোয়ান মাইয়াফুয়া বিয়া অইয়্যে দে দেন নয়, উগ্গুয়া বাইচ্চা আছে। এহন বাইচ্চা ইবা এক্কানা তুত্তুইজ্জা মিক্কা অই আইজো আঁডিত ন জানে। মাইয়াফুয়া ইবা সকরাত চলের, ইন আল্লাহর হুকুমেরি। চাইরো ফাল দি গুল্লই বেক্কুনে আফসোস গরের, ইবার মা বাফে, ইবার আত্মীয় স্বজনে বেক্কুনে চাইরো ফাল দি হাঁদের, ওই লেদা ফুয়া ইবারে হনঅ কিয়াই বুকুত রাখি ন ফারে। কিন্তু ফুয়া ইবার মিক্কা চাইলে বেক্কুনত্তে হাঁদানি আইয়ের। মায় তো লই ন ফারে। এন গইত্তে গইত্তে মুসলমান সকরাত চলের। কিছুক্ষণ ফরে দেখিলাম দে মুসলমান ইবেত্তে তোবার আর হনো টাইম নাই। হঠাৎ মাইজ্জে মুসলমান আতিক্কে চোখ ফাগাইয়েরে, নিজর বাফর মিক্কা ন চাই, নিজর মার মিক্কা ন চাই, নিজর স্বামীর মিক্কা ন চাই, নিজর হনো কিয়ার আত্মীয় স্বজনর মিক্কা ন চাই, শুধু মুসলমান মৃত্যু অইবার আগদিয়েরে, ইক্কিনি গরি চোখ ফাগাইয়েরে মুসলমান হাতর ইশারায় নিজর সন্তান হাঁদের দে ইক্কে উজু মুসলমান হাত টানি দিয়ে। এই অবস্থা দেখিয়েরে মুসলমান সমস্ত বেয়াগ্গুন হাঁদের। এই হাতটা দি দিয়ানোর সাথে সাথে মুসলমান ইবার ফরান গেইয়ে, হঠাৎ মাইজ্জে এন্তেকাল অই গেইয়ে। এহন ফোয়ারে হনো কেউ রাখিত ন ফারের। আতিক্কে মাইয়াফোয়া যিবার কোলত আছিল, এই মাইয়াফোয়া ইবে মুসলমান ধৈর্য ধরিত ন ফারি, মার ঢাগদি মুসলমান ফোয়া ছাড়ি দিয়ানোর সাথে সাথে মা তো এন্তেকাল অই গেইয়ে। দেখিলাম দে ছোড মাসুম বাইচ্চা ফাল মারি মুসলমান মরা মার বুগুন মাইজ্জে উডিয়েরে মুসলমান হল্লা দিয়েরে বউ বউ হাঁদের। خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکنام. যারার মা বাফ আছে মুসলমান, যেদ্দুর ফারো, হানা ফিনার উঅর খুশি অয় দে নয়, টিঁয়া ফইসার উঅর খুশি অয় দে নয়, মা বাফরে মুসলমান বিল্ডিং বাঁধি দিলে খুশি অয় দে নয়। যে হনো টাইমত মা বাফর লয় মুসলমান সৎ ব্যবহার গরিবা, মা বাফরত্তুন দোয়া চাইবা। এন্তেকাল অই গেইয়ে, কম আজ কম দেশত আছো, শুক্কুরবার দিন নমাজর ফরে কবরস্থানত যাইয়েরে মুসলমান দোয়া গরিবা। আল্লায় পৃথিবীর মাইজ্জে হনো ব্যক্তির লাই দোয়া শিখাই ন দে, শুধু মুসলমান নিজর মা বাফর হকর মাইজ্জে আল্লায় দোয়া শিখাই দিয়ে, رب ارحمهما كما ربياني صغيرا। যারার আছে খেদমত গরিবে, যারার নাই কবরস্থানত গেই গই, ঘরত বই বই নমাজর টাইমত, কোরআন তেলাওয়াতর টাইমত, ইতারার হতা মনত গরি আল্লাহ তাআলার দরবারর মাইজ্জে তারার লাই দোয়া গরিবে। ইবা অইয়ে দে দোয়া।